সিলেটর উসমানী মেডিকেল কলেজ হাসপাতালর ইন্টার্ন ডাক্তারনি আর কলেজর দুই ছাত্রর উপরে হামলার ঘটনায় করা মামলায় কোর্টো সারেন্ডার করার বাদে বেইল পাইছইন মহানগর আওয়ামী লীগর সহসভাপতি আব্দুল খালিকর ভাতিজা মোহাম্মদ আব্দুল্লায়। সোমবার সিলেট নারী আর শিশু নির্যাতন দমন ট্রাইব্যুনালো সারেন্ডার করার বাদে কোর্টে তারে বেইল দিছইন। ইবায়দি এর আগে অ্যারেস্ট অওয়া তিনজনরে 2 দিনর লাগি রিমান্ড নেওয়ার হুকুম দিছইন কোর্টে। অখন পর্যন্ত অ্যারেস্ট অওয়া চাইরজনউ ছাত্রলীগ করইন। কোর্ট থাকি খবর লইয়া জানা গেছে, সোমবার আসামি মোহাম্মদ আব্দুল্লায় নারী আর শিশু নির্যাতন দমন ট্রাইব্যুনালো সারেন্ডার করছে। ই সময় আসামি পক্ষর উকিলে আব্দুল্লার বয়স 18 বছর না অওয়ায় তার বেইল চাইছইন। হিয়ারিং বাদে বিচারকে সামনর 25 তারিখ পর্যন্ত তার বেইল দিছইন। ই খবর হাছা করি কইছইন মহানগর দায়রা জজ কোর্টর পিপি নওশাদ আহমদ চৌধুরীয়ে। ইবায়দি হামলা আর ইজ্জতো আত দেওয়ার ঘটনায় দুই মামলায় অ্যারেস্ট অওয়া তিন আসামিরে 2 দিন করি রিমান্ড দিছইন কোর্টে। মামলার আইও কোতোয়ালি থানার দারোগা রাশেদ ফজলে কইছইন, অ্যারেস্ট অওয়া দিব্য সরকার, সাইদ হাসান রাব্বি আর এহসান আহমদর 5 দিন করি রিমান্ড চাওয়া অইছিল। রবিবার হিয়ারিং বাদে বিচারকে 2 দিন করি রিমান্ড দিছইন। এর বাদেও সোমবার পর্যন্ত কোর্টর হুকুমর কুনু কাগজ না আওয়ায় তারারে রিমান্ডো হারানি অইছে না করি কইছইন দারোগা রাশেদ ফজলে। গেছে জুলাই মাসর 31 তারিখ রবিবার মাদানে এক বেমারির লগর দুইজনর লগে ইন্টার্ন ডাক্তার ইমন আহমদর কথা কাটাকাটি অয়। ই সময় ই দুইজনরে পুলিশর গেছে সমঝানি অইছিল। বাদে প্রশাসন মাঝে পড়িয়া ই ঘটনা শেষ করছিলা। এর বাদে ই ঘটনার সুদ লইবার লাগি বাদর দিন সোমবার রাইত 8টার সময় ইন্টার্ন ডাক্তার ইমন আহমদ আর উসমানী মেডিকেল কলেজর সেকেন্ড ইয়ারর ছাত্র রুদ্রনাথর উপরে হামলা করছিল কয়েক গুন্ডায়। ই ঘটনায় গুসা করিয়া আগস্টর 1 তারিখ রাইত 10টার সময় ধর্মঘট ডাকছইন ইন্টার্ন ডাক্তার অকলে। তারার লগে আইয়া মিলছিলা মেডিকেল কলেজর ছাত্রছাত্রী অকল। উসমানী মেডিকেল কলেজর দুই ছাত্রর উপরে হামলা আর এক বেটি ইন্টার্ন ডাক্তারনির ইজ্জতো আত দেওয়ার ঘটনায় আটজনরে আসামি করিয়া আগস্টর 2 তারিখ মাদানে কোতোয়ালি থানাত দুইটা মামলা করা অয়। মামলার বাদে পুলিশ পয়লা সাইদ হাসান রাব্বি আর এহসান আহমদরে অ্যারেস্ট করে। এর বাদেও আন্দোলনকারীন্তে আন্দোলন চালানিত আছলা। আগস্টর 3 তারিখ শেষ রাইত মামলার মেইন আসামি দিব্য সরকাররে অ্যারেস্ট করায় বাদর দিন 4 তারিখ আন্দোলনকারী অকল ডিউটি আর ক্লাসো ফিরত গেছলা।